다 운동입니다. 지금 호흡이 들여마시는 숨에 오른 다리를 위로 끌어올렸다가 내쉬면서 손과 손 사이로 갑니다. 뒤에 다리 무릎과 발등을 대며 로우 런지를 준비합니다. 앞에 다리 무릎은 발목에 있고요. 천천히 손이 바닥에 닿게 앞에 다리 뒤로 가면 비냐사입니다. 호흡을 내쉬면 차투랑가. 마시고 내쉬는 숨에 다 운동입니다. 호흡이 들여마시는 숨에 지금 척추를 길게 뻗는 아르다 우타나사나. 내쉬는 숨에 우타나사나. 호흡 백밴딩 때 허리를 뒤로 꺾는 것이 아니라 흉곽이 끝나는 부분에서의 백밴딩, 가슴을 좀 더 위로 끌어올리고 꼬리뼈는 여전히 아래로 내린 상태에서 가능하시면 내쉬는 숨에 상체를 밀착합니다. 호흡을 들여마시면 천천히 앞전머리 위로 끌어올리며 백밴딩까지. 내쉬는 숨에 산자세로 돌아옵니다. 한 번 더 금방 했던 플로우 한 번 더 반복합니다. 자, 유연성 이 깊은 동작 한 자세에서 오래 유지하기 때문에 특별히 숨이 차거나 힘든 건 아니지만 금방. pareil. Tu vois, Elsa, elle est sur le pont supérieur. Et toi, t'es là. Dans la canne avec les rats. Enfin, c'est pas toi qui me disais que c'était la plus belle histoire d'amour de tous les temps.